వెల్కమ్ టు అవర్ ఛానల్ NNL ఆల్ ఇన్ వన్. ఈరోజు ఈ వీడియోలో మీకు నానాజీపూర్ జలపాతాల గురించి చెప్తాను. ఎందుకంటే నానాజీపూర్ జలపాతాలు చాలామంది చాలా వీడియోస్లో పెట్టారు యూట్యూబ్లో. అయితే అక్కడ ఉన్న ఇబ్బందులు ఏంటి, అసలు ఎలా వెళ్ళాలి ఏంటి అన్నది మీకు ఇందులో క్లియర్గా చెప్తాను. అది యాక్చువల్గా ఇది శంషాబాద్కి దగ్గర అవుతుంది, కానీ దాని రూటు ఎట్లా వెళ్ళాలంటే మనకి హైదరాబాద్ నుంచి చేవల్ వెళ్ళే రూటు ఇటు గండిపేట నుంచి కానీ అటు నార్సింగ్ నుంచి కానీ ఏ విధంగా వెళ్ళొచ్చు. చిలుకూరు రైట్ సైడ్ ఎక్కడైతే అజీజ్పూర్ నుంచి డైవర్ట్ అవుతామో అజీజ్ నగర్ దాటిన తర్వాత కొంచెం ముందుకు వెళ్తే ఆమ్దాపూర్ అని ఉంటుందన్నమాట. లెఫ్ట్కి యారో మార్కు ఆమ్దాపూర్ మీదుగా మనం నానాజీపూర్ చేరుకోవచ్చు అనమాట. అయితే అక్కడ ఆమ్దాపూర్ రోడ్డు ఒక 1/2 కిలోమీటర్ అయితే బాగోలేదు, కానీ మిగతా అంతా బాగానే ఉంది. సో ఆ ఊరు వెళ్ళిన తర్వాత యాక్చువల్గా జలపాతాలు అంటే చాలామంది ఎక్స్పెక్టేషన్ ఎలా ఉంటుందంటే కొండపై నుంచి వచ్చే నీరు అన్నట్టుగా, కానీ ఇక్కడ ఇది మాత్రం కొండపై నుంచి వచ్చే నీరు కాదు, కేవలం వాగు నీరే. కొన్ని చోట్ల కొండపై నుంచి వచ్చి వాగుల్లో పారుతుంటుంది, ఇక్కడ కేవలం వాగు నీరు అన్నమాట. అయితే జలపాతం చూడడానికి మాత్రం చాలా బాగుంది, ప్రెషర్ బాగుంది, చాలా థ్రిల్లింగ్ కనపడుతుంది. కానీ అక్కడ ఫ్రెష్గా అనిపించలేదు, ఎందుకంటే అక్కడ గ్రీన్ కలర్ అనిపిస్తుంది, డ్రైన్ వాటర్ అనిపిస్తున్నట్టు కూడా అనిపిస్తుంది, చాలా ఫ్రెష్గా అనిపించలేదు. అయితే దగ్గరికి వెళ్ళిన తర్వాత కూడా అప్రోచ్ అది వెళ్ళడానికి కూడా సరైన మార్గం లేదు. ఆ మార్గం ఎలా ఉన్నదన్నది కూడా మీకు ఈ వీడియోలో చూపించాను. సన్నగా బాట ఉంటుంది, అది చాలా రిస్క్గా అనిపిస్తుంది. ఎవరైనా చూడడానికైతే వెళ్ళండి, కానీ చూసి ఆనందించండి, కానీ దాంట్లో దిగి ఎంజాయ్ చేయాలని మాత్రం ప్రయత్నించి రిస్క్ చేయకండి. ఎందుకంటే ఇంతకుముందు 2-3 ఇన్సిడెంట్లు అయినాయంట, కాబట్టి ఆ ఊరోళ్ళు కూడా అలో చేస్తలేదని తెలిసింది. అది కేవలం చూసి ఎంజాయ్ చేయండి, కానీ దిగి ఎంజాయ్ చేయడానికి ప్రయత్నించకండి, అది రిస్క్తో కూడుకున్నది. ఇదే కాదు, ఇక్కడ సముద్ర కెరటాలతో కానీ జలపాతాలు కానీ అవి లైఫ్తో రిస్క్ అనమాట. మనం చూడడానికి ఎంజాయ్ చేయాలంటే చూడాలి, వీడియోస్ తీసుకోవాలి, అయినా ఎంజాయ్ చేయొచ్చు, కానీ దిగి మనం ఎంజాయ్ చేయాలని మాత్రం రిస్క్. ఇది మాత్రం నేను మీకు మనం జాగ్రత్త తీసుకోవాల్సిందిగా మాత్రం ఈ వీడియో ద్వారా అందరికీ చెప్తున్నాను. సో మనం వీడియోకి వెళ్ళిపోయే ముందు తర్వాత మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా మీరు ఈ వీడియో లైక్ చేస్తే చూసిన తర్వాత లైక్ చేయండి, షేర్ చేసి సబ్స్క్రైబ్ చేయండి.